ইয়াল্লা, ও মেম্বার সারা যায় না নি, আমি বাথরুম খান থাকি আইয়াউ আবার বান্দো হামাই দিমু, ওখানে আমারে বানলায়, কোন অপরাধটা করছি? বালা করছে, বালা করছে মানছে, তুমারে কত করি কইছি চুরির মোবাইল লইও না, লইও না। ইয়াল্লা, ও গুলাম ভাই, তাইন যে চুর আমি কইতাম পারি নি, ইয়া মালিক। তুমার নু যে বেড়েন, তে বেড়েন দি অখন কুলাই লাগিলা, আর বান্দা খাইতো। আমি না জানিয়া হইলাম দোষী, হইলাম অপমান গো। বাজারির ঘরর বাজার, 100 দিন ইটা কইছি ঠান্ডা আইছে, ঠান্ডা আইছে, বস্তা থাকি কমলি খান বাগর। কালকে রাইত আমার ঠান্ডা লাগি গেছে, অখন বুঝা যায় রাস্তা শরীরে তাপে খালি চিমচিমাইয়া জিও করের গতর জুমা, বুঝছস নি? তুই তো, তুই নিয়ত করছত মন্তাজ আলী মরিতা, আমার তোর কুনু আইডি দিয়া আঙ্গা বইতে, আর মাতাইস না, আর মাতাইস না আমারে, বাজারো যাইতাম, তুই কিয়া খরচ করবি, যা বেটা। গলার মাঝে কিতা করে? গলার মাঝে লাগাই দিছইন দি, আসলে খাওয়া খাচ্ছে। খাওয়া, খাওয়া আর ফুলি দিও, আসলে লাগাই দিও। এই দেখো, বালতি করবে। এই, বালতি করবে। বন্ধ কর। মাইজি, শেষ। আমার কম্বল থাকি 2.5 কেজি মাংস বাবা লাড়িত নানি বাড়ি মারি শেষ। উঙ্গা বালতি পর ফুয়া নানি, বিছনাত মুতস করি তোর মায়ে বস্তাত ভরিয়া তো রাখছে খেতা কমলি বাকরের না তোর ডরে। আইজ নু বাবা ঠান্ডায় গেছলাম ঠান্ডায়। তুমি শীতে মরো, শীতেও মরতায়। নিজে মুতা মানষর উপরে দোষ দিরায়। 2 দিন অইছে না শীত আইছে, ঠান্ডায় খেতা কমলি উমলি আনিয়া দিলাও। ও মাইজি, জানো নি কিতা করছে আমার নিয়ে? তাইরে কইছে আমারে তেতই আতা লইয়া দিও, দিছে না। তাই কয় টেকা পয়সা বুলে নাই। তুমারে নাগার আছাড় খাবাইয়া মারিলা কুঙ্গা গুলামর গুলাম। একজাত বেটিন্তর লাখান তান জিভটায় খালি টলবল করে আছাড় খাইতা। দূর যাইতা বেটিন্তে খাই। ই খালি অইলো কি মাত মাতো কেনে? কেনে হে মরি যাইতো? ও আব্বা, আমি টেকা কই পাইতাম কওছাইন? হে খালি বারইয়া গেলে খালি খাই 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 করে। অইছে রে গো মাই, হে হুরুতা মানুষ, হে তো খুঁজবো তোর গেছে। অইছে রে গো আগর বাগর বেটি, তুই আর ইনো বিনা লাগাইস না রে গো মাই, যাও। সব পারি আল্লার বায়দি যাইয়া পড়া খানো বও, গুলাম বাইচ্চারে কও খানি খাইও, ইগে ইজ্জত মারবো। ও আব্বা, পড়া খাইতে আমার মনো অইছে, আগামী মাস থাকি আমার অনলাইনে ক্লাস করা লাগবো। Online class? ইতা আবার কুন দেশি পড়া বেটি? ও বুঝছি, বুঝছি, একদিন মাস্টরে কইছলা মোবাইলো যে কিতা পড়ো, সার্চ মারি ওতা নি। আচ্ছা, করবায়, করবায়। তুমার পড়ার লাগি বাবায় যুদি দরকার অয় জাগা এখতিয়ার বেচা লাগে, বেচমু, তার বাদে শিক্ষিত বেটি, শিক্ষার অনেক গুণ আছে। ও আব্বা, ভালা একটা মোবাইল কিনতে অইলে 20-30 হাজার টেকা লাগবো। ইয়া আল্লাহ গো মাই, অত টেকা কুনখান পাইতা গো? ইয়া আল্লাহ, তুই মাতিস না, হকল চালমল বন্ধ, সেদিন টেঙ্কা তিত্তা করি ফালাই দিছ, তোরে কইছি নি মাততে করি, ও মাই, 20-30 হাজার মোবাইল একটা কিনতে লাগবো, ভালা মোবাইল আমি জানি, দেখবো নে বাবা, সেকেন্ড হ্যান্ড একটা পাই। বাবা, হ্যাঁ? লস, খাড়া লস। ইগুরে 20-30 টেকা দি লইয়া, না, 20-30 হাজার টেকা দি লইয়া মোবাইল দিও না। তার চেয়ে ভালা অইবো না, ওগুরে ভালা জামাই এগু দেখিয়া বিয়া দিলাও। আমি আছাড় খাই। এই, আফজল। ইয়া মালিক, ইগু তো টেন টুকরা ফুয়া জানে যে, চাপ, চাপ, চাপ কইয়া দিলাম। ও তা বাবা। হে বুলে সিধা, হে বুলে উড়তা কিচ্ছু বুঝে না। তোর জামাইর কাছ থাকি আমি আছাড় খাই। ইয়া মালিক, মুখখান বন্ধ কর। ওয়াল্লা। কইয়া দিলাম, মুখখান বন্ধ। এই, এই, এই। তুই কিতা মাতছ নি? আমার লাখান অইছে, আমার লাখান অইছে। তুমি হয়তো তুমার কালাই লাখান অইছো। ঠিকউ আছে। মুখ জবানি উয়ারে জানে ওটা কো জুতা সিলাই সে সুই দিন আনি সিলাই করি বলে, তবে এই দেখ, আমি কইলাম কিতা, আর সামনের বাসি বাজার কিতা, আমি উঠিয়া কইলাম বেশি মাতের জুতা সিলাই সুই দি সিলাই করিলিমু, হে হরির উপরর জাল বিলাইর উপরে মিটাইয়া জুতা তরিটা মারি করে দি, কিতা কথা, এ রে, চিনো নি বাবা রে, এ রে হান্দাইলিমু গুলাম বাইচ্চা কুনানোর, বাপর বাড়ির হকলতা পাইছে তোর গিয়ে। ও আব্বা, তুমি তার কথা হুনো না। কইরাম আর কি, second hand phone দিতায় যে বলে ভালা অইবো, second hand phone ভালা অইতো না। ওই, ওই, এ রে গো, কোন জাগাত হুনছি চুরির মোবাইল বুলে এনে বেচে মানষে? ওরে সোনা, চুরির মোবাইল যদি লও না নে, তে মানষে আমারে কইবো, "মন্তাসর ফুয়া, গাছো নাই গুয়া", ওতা ছিড়াইবো আমারে। ইয়াল্লা, মুখখান বন্ধ করিলা, আমরা আগে মাত্রার ফুয়া বুঝছস নি? নিজে চুর অইলে বাপরে দি বিশ্বাস না। এগো চুর, তুমি চুর নু। ইয়াল্লা, চুরির মোবাইল লইতা। ইয়াল্লা, কি জানি, জানি, ওলা কর না নি, বাবুয়ার দি চড় মারি গাইল দা, তকল দি ফালাই, বুকারে জগদারে লইয়া ঘরো যা। ঘরো যা, আমার মাথাটা নষ্ট করি দিলাই রে বাবায় নানি। 30 হাজার টেকার, 50 হাজার টেকার মোবাইল দোকানে 5-6 হাজারে লইলিমু। কেউ খবরও করতে পারতো না, সেকেন্ড হ্যান্ড কিনবি। নয়া মোবাইল তুমি লইলে 5 হাজার টেকা। খাইবার না খেলাইবার আধা, এটা কথা। মুখ বন্ধ করো গো, আয় ঘরো, আয়। ইয়া, আইলায় না, আইলায় না রে বন্ধু, শান্তি তো দিলায় না, হয় রে সুখ বসন্ত সুখের কালে, শান্তি তো দিলায়। গানর মাঝে ভুল করাইছে। গুলাম বাচ্চা তোরে মারমু, বাপরে লইয়া বিদালো কি করো? এই, তুমি কিতা করো? তুমরার নামে এলাকাত খুব রিপোর্ট আছে, তুমরা ভালা অই যাও, আর নাইলে তুমরার ভবিষ্যৎবাণী খুব খারাপ অইবো। জি না ভাই, আমরা তো ইতা কুনটাত নাই, আমরা তো ভালা অই গেছি ভাই। তুমরা গাড়ির কান্দাত কিতা করো? আর যদি কুনুদিন দেখমু গাড়ির কান্দাত, তে তুমরার ভবিষ্যৎবাণী খুব খারাপ অইবো। দৌড় বেটাইন, যাও ইন থাকি। জি ভাই, যাই আর কি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, ভালা আছইন নি? ওরে পুত, আল্লাহর হুকুমে ভালা আছি। আরে, তুমি তাইন ভালা আছো নি? আলহামদুলিল্লাহ। রনি Johnny yes papa, eating sugar no papa. ইয়া মালিক, 100 দিন কইছি নানি, নালে বাতারে যাইতে না, যদি আমার লগে কুনুবায় বারইয়া, ইতা করত কিতার লাগি বাবাজি? ইগু আমার আড়ুয়া, ইগুরে লইয়া বড় টেকা টেক। আরে বাবাজি, আমি আড়ুয়া, কুনতা মনো করিও না। ও চাচা, যেইটা কই। এখন জনি ভাই জানোস নি, বাবায় নানি পুরানা যেন একটা বাঙ্গারি মোবাইল নানি ওটা তুকাইরা। পুরানা মোবাইল মানে? মন্তাজ চাচায় কিতা বাঙ্গারি ব্যবসা ধরিলিছইন নি? দূর, দূর বেটাইন মাকালর জাত অকল, আমি বাঙ্গারির ব্যবসা করতাম কেনে? এই বলকা খারাপ টেটর ফুয়া নানি আন্তাজি এখান থাকি আনখান লাগাইয়া বুঝাইয়া কইতে পারতো না। উঙ্গা গুলাম বাচ্চা। কিতা বা চাচা, হে কিমান বুঝাইয়া কইতো পারে না। এখন তুমি বুঝাইয়া কও রে বাবা, কিতা কাহিনী? না বেটা, আমি কই বুঝাইয়া, এ গুলাম বাচ্চায় বেশি এক চামচ বুঝে, কুনদিন ফেস লাগাইয়া জেলো আন্দাইবো আমারে, কুন মামলাত ফাঁসাইবো গুলামর ফুয়ায়? এ রে, আমার ফুরি যে রুবি নানি, তাই বুলে অনলাইনো ক্লাস করা লাগে, অখন নানি এটা মোবাইল লাগে। অখন তো রে বাবা নয়া মোবাইল যে করিমুল্লা থাকি কিনা দিতাম নানি, হি তৌফিক নাই। ও সেকেন্ড না নষ্ট, যে নষ্ট না, নষ্ট না, নষ্ট না। একটু আধপুরা না কি বেটা, ওটা একটা মোবাইল তুকাইরাম যাতে আমার ফুরির কাম কাম চলি যায়। দেখরায় নি বাবা, মন্তাজ আলীও দেখছো নি, পুরানা মোবাইল লইতা করে তাইন বুলে যে কুমিল্লা যাইতা গিয়া। ও বা, পুরানা মোবাইল কিতা করতা? ইটা লইলে সমস্যা। ও বাবা রে, বয়স কম, স্বাস্থ্য বেশি। আমি কিতা চুরি করি মোবাইল লই যাম? তে কুমিল্লা যাইতায় কেনে? দূর গেলাম, বেটা, কথা মাতিস না, খালি কইছো না, বেড়া লাগাই যা, মারি ফেলাই যা। বুঝো রে পুত আমার কথা, আমি second hand mobile চাইরাম, ওই যে কয়েকদিন মানষে ব্যবহার করলে বেচিলায় নানি, ওটা মোবাইল, চুরির না, কিতা বুঝরায় আন্তাজি? বাবাজি, তোমার বয়স কম, স্বাস্থ্য বেশি। ইয়া আল্লাহ, চাচি, রাগ করইন না যেন, আমি আপনারে বিষয়টা বুঝাইয়া কই। কও রে বাবা, কও, বালাইল্লা বুঝাইয়া কও। ওরে বাবা, কও, কও, বালাইল্লা বুঝাইয়া কও, বেটার বাউনা বেটা নানি, খালি বাওয়াত চলে, খালি বাওয়াত চলে। নয়, বাওয়াত চলতো না তে কিতা? তুই করিমুল্লারে কইরে কুমিল্লা উঙ্গা বেবলদর ফুয়া বন্ধ করে না, তাস করি মারমু, গাইলটা তকল দি ফালাই দিমু, তোরা বন্ধ। কুমিল্লা, কুমিল্লা করিমুল্লা না? ওই! তে তো বুঝাইয়া কইতা, আমি কুমিল্লা কই দিছি। ইয়া মালিক, আবার মাতে বে, তো বেশি মাতার এঙ্গা অয় না, ইখান জানোস নি, করে পুত অকল তুমরা। ও চাচি, বিষয়টা অইলো কি, চুর আর বালা মানুষ, মানুষর ফিটিত লেখা থাকে না বা। আচ্ছা, এখন কিমান তুমি লইলায় মোবাইল একটা সেকেন্ড হ্যান্ড, ইগু চুরির না বালা মোবাইল, এখন কিলা বুঝতায় রে বাবা, যে যুগ পড়ছে। ও বাবা রে, যেটা বুঝরায় ইটা নায়, খাইছা কাদ্দু আলু না, সকলতার মাঝে জ্ঞান খাটাইয়া যে কুনু কাম করা লাগে। মনো করলায় নি তুমি তাইন আফাঙ্গালর লাখান গিয়া পাতলা ফুয়াইন্তর লাখান মন্তাজ আলীরে বেল্লারি মোবাইল দিলাইবা, টেকা দিয়া কিনিলিবা, হ্যাঁ, ইটা নায়। মন্তাজ আলীয়ে যাচাই বাছাই করিয়া নানি বয়সর একটা অভিজ্ঞতা আছে নানি, অউ অভিজ্ঞতা অনুযায়ী মোবাইল কিনবা, তাও সেকেন্ড না, লাই লাগাম দিস না, কইলাম বেটা কুচাইলে কিতার লাগি। বাবা মন্তাজ আলী, আল্লাহ। অনো ভাই, তুমি গপ করতায় নি বা, আমার পেটর ভুকে পেটর ছাই মরি যার। ইয়া মালিক, উঙ্গা বাঙ্গালর বাচ্চারে জানে কর নানি, বেলুমর লাখান পেট একটা বারোই থাকতে, এর বাদে কর তার হেজাত লাগি গেছে। আমার পেট মোটা করে তুমি করে বেলুম, তোমারটা ধরো হেজা বেশি। ইয়া আল্লাহ রে, চিন্না আমার জানে আল্লাহ কর নানি, গুলাম, গুলাম ভাই, তোর হেজাত আর ভাই। এই জনি, বেটারে আমরা বুঝাইয়া পারতাম না রে বা। কই গিয়া ফাঁসবো বাদে আমরারে বিপদি বানাই। আই, ওরা চলো যাই কি? আয়, যাই কি? বন্ধু, মোবাইল তো একটা কাম লইলিলাম, এখন ইটা বেচা কিলা? আরে বন্ধু, ইখান টেনশন করি লাভ আছে নি? দুনিয়াত কিতা কাস্টমারর অভাব আছে নি, মোবাইলর কাস্টমারর? তে দেখো তুমি। ওই, ওই, আজকে বিকালকুর ভিতরে মিলাইলিমু। ও ভাই, দুনিয়াত তো কাস্টমারর অভাব নাই, ই জিনিসটা তো সবার গেছে বেচা যায় না। একটু সবর কর, দেখবে এমনেও কুন বললা আইয়া আখতা ফিটিং অইযিবো। যা, দেখি কিতা করা যায়। ওই চলো, এমনে ব্যবস্থা একটা অইবো। করমু এমনে ব্যবস্থা একটা। কিতা অইছে? তুই ওরা কইয়া কই পড়বে? তোর বাপ আর ভাই কোন সময় গেলা? অখন পর্যন্ত দেখি আওয়ার কুনু নামও নাই। কেনে, তুমি জানো না নি? আব্বা গেছইন আমার লাগি second hand phone একটা কিনা। কত করি কইলাম আব্বারে, নতুন একটা ফোন লইয়া দিলাইতা। না, তাইন আমার সারা জীবনর কিপটা। কিতা কইতাম আর কিতা অইতো? তুই আছস তোর এক মোবাইলর চিন্তাত, আমি আছি তারার চিন্তাত। তারা অখন গেছে নি, সকালে বারই গেছে, অখন পর্যন্ত একটা দানা তারা নাড়ো পড়ছে না। ওই, ওই, আমি অখানউ কইরাম, নয়া মোবাইল যদি কিনতা, তে শোরুমো গেলা নে, লইয়া টপ করি আইলা নে। দূর বেটি, ও বল হত, তোর লগে মাতা না মাতা সমান কথা। আমি কই একটা, তুই কস আরোকটা। তুমি আব্বার লাখান, বুঝছো নি? একটা ফোনর কথা 12 বছরে কইছি, আমারে কুনু সময় ফোন দিছ না নি। দিতা আবার second hand phone দিতা, নতুন একটা ফোন দিতা না। মাত দিছে। ইয়াল্লা, ও মেম্বার সাব, যায় না নি, আমি বাথরুম খান থাকি আইয়াউ আবার বান্দো হামাই দিমু, অখানে আমারে বানলায়, কুন অপরাধটা করছি? বালা করছে, বালা করছে মানছে, তুমারে কত করি কইছি চুরির মোবাইল লইও না, লইও না। ইয়াল্লা, ও গুলাম ভাই, তাইন যে চুর আমি কইতাম পারি নি, ইয়া মালিক। তুমার নু যে বেড়েন, তে বেড়েন দি অখন কুলাই লাগিলা, আর বান্দা খাইতো। আমি না জানিয়া হইলাম দোষী, হইলাম অপমান গো। ও সোনার মাই, আমায় এমন ধুলাই দিছে গো, কপালে আমার গুলাম। বালা করছে, বালা করছে গো। আমার মা, আমার মারি, আমার মারি কান খাইলি, বাবা, খাইলি মুখ হইয়া দিলাম। গুলামর বাচ্চা চুরর ঘরর চুর অকল, চুরির মোবাইল আমারে গোছাইতে। কুত্তা শিয়াল অকল, বকরি অকল, কুত্তা অকল, তুমরার কারণে আমরা ধরা খাইছি, বাপ ফুয়ায়। আল্লাহ, তারা যায় না, ইজ্জত শেষ, মন্তাজ আলীর ইজ্জত নিলামো উঠি গেছে, নু আজকে নিলাম করবো, আস্তা গাঁওর মাইনষে বুঝিয়া তারি করবা মেম্বার, সাইডটা ইলাকা না কি ইলাকা? দূর মিয়া, বেক বন্ধ করো, গান বন্ধ করো, আতে নাতে চুর ধরছি, যাইতায় কই? ইয়া মালিক, আল্লাহর দোয়াই, আল্লাহর গজব পড়ি যিবো। বিশ্বাস করো, বুড়া বয়সো কইরাম, আল্লাহর গজব পড়ি যিবো। ফুরিয়ে কইছে অনলাইন ক্লাস করতো, অনলাইন ক্লাস করতো, second hand mobile তার কাছে চাইছে নি, চাইছে নি, গুলাম বাচ্চা গো, চুরর ঘরর চুর, উঙ্গা 12 মাসে চুর অকল, আল্লাহর, আল্লাহর, কে কইছিল তার কাছে আইয়া মরতাম, আমরা ছাড়ি দেও রে বাবা। দূর মিয়া, বন্ধ করো, বাপ চাইছো চুরি। আমরা চিনিস না রে বাবা, আমরা কিতা বা মন্তাজ চাচা? কাহিনী কিতা? তুমি যেন বান্দা কেনে? বাবা রে, বিনা দোষে বান খাইছি। ওই দেখো বেলফুল গাছর তলে। ও মেম্বার, তারা কেনে বানছো? কিতা দোষ করছে তারা? ও বেটা, গাঁওর যুবক ভাতিজা, ইনো আমার কুনু দোষ নাই রে পুত, আল্লাহর দোয়াই, আল্লাহর গজব পড়ি যিবো, বুঝছো নি? আমি সেকেন্ড হ্যান্ড একটা মোবাইল কিনাত আইছলাম, আর ও আইয়া বান খাইলি যে বেটা, একটু মাতিয়া আমারে কুলাইয়া দেও। মেম্বার, বুঝরাও না, বুঝতা চাইরাও না, আমার দোষটা ইনো কিতা, কুনু দোষ নাই রে বাবা রে, আনতা দোষ আছে তুমার, দোষ আছে, তুমারে কতদিন না করছি তুমি ওটা সেকেন্ড হ্যান্ড না বেকেন্ড হ্যান্ড মোবাইল লইতায় না, তুমি তারপরে লইছো। ও বা, আমরা সবরে ছাড়ি দেও, খালি ও বুড়া বেটারে বান্ধিয়া রাখি দেও। বাবা, অকল আচ্ছা, কওছাইন, second hand mobile কিতা লওয়া পাপ নি, অখানটা আমারে কও। অখানটার জুয়াব দেও, স্যার, আমরা চুরির কি কিতা, ইতা কিতা আমি জানিয়া বইছি নি, চুরির মোবাইল, এ বেলেস করি বুয়া, তুমারে কান্দাইমু। বুঝছো, ইবা দিলাম, বাচ্চা, তুই আমারে বান খাবাইছো, how good at, how good at, উগা চুরির আরম্ভ করছে বেটায়। আতে নাতে চুর ধরছি, তারার আতো মোবাইল পাইছি, অউ তারা চাইরোগুরে বান্ধিয়া থইছি। এ বেটা মেম্বার, আমি চুর নায়, আমি গ্রামর তরুণ মুরব্বি। এখনো বিচারো গিয়া বইলে মাজর চেয়ার মানষে দেয় আমারে, আর তুই আমারে বান্ধিয়া থইছস চুর কইয়া। আল্লার কসম করি কইলাম, আমি চুরি করছি না, second hand mobile কিনাত আইছি। অউ পেছো পড়ি গেছি, আমারে আন্তাজি বান্ধিয়া রাখছো মুরব্বি বেটা রে। আচ্ছা রে বাবা, তুমি মাতিও না। এই আফজল, তুই খুলিয়া কছাইন, কাহিনী কিতা রে ভাই? কইরাম, কইরাম। তুমরারে হেদিনকু রাস্তাত পাইলাম না নি? মেম্বার, তুমিও হুনিও, তুমি বিচারি মানুষ। হেদিনকু রাস্তাত পাইলাম, বাবায় কইলা না নি, একটা মোবাইল লইতা second hand, second hand. মূলত কিতা অইছে জানো নি? আমার আফায় না নি পরীক্ষা দিত, অনলাইনর ওটা পরীক্ষা দিত, তারা অনলাইনে ক্লাস করা লাগে। ও বাবা লইতা না নি, আফায় কইছে নয়া মোবাইল লইতো। না, তাইন সেকেন্ড হ্যান্ড লইতা, না, না করছি লইও, বালা মোবাইল এগু লইলাম। তাইন লইতা ওটা, বাদে ও মোবাইল লওয়াত আইছে না নি, ও তার লগে দেখা অইছে না নি। ও তার লগে ধরার লগে মেম্বারে ধরিলাইছে। ও তারা চুর ভাই, তুই ইতা জাগর চুর জানি না। আমরা চুর, আমরা চুর নায়। আমরা চুর নায় রে বাবা, এই গন্ধ করে গিয়া আলার আলাই চুর করে চুর হলে কি গেফা দে? ও মেম্বার সাব, হুনলায় তো, মন্তাজ চাচা চুর নায়, অউ দিওগু চুর, মন্তাজ চাচারে ছাড়উক্কা আর অউ দিওগুরে বান্ধিয়া থউক্কা। আচ্ছা ঠিক আছে, তারা দুইজনরে ছাড়ো আর চুর দিওগুরে ধরিয়া রাখো। এ রনি, তারার বান খুল। বান খুলিয়া দেও। বেকার বানলা রে বাতি। বিনা দোষে বান্ধা খাইলায় বাবা। আল্লাহ। ধর, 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 ধর। দাদি, ওকে বান্ধ। বান্ধ। ধরছি। এখন চাচা আমি আপনারারে কই, অবশ্যই আপনারা second hand mobile লইবার সময় অবশ্যই ক্যাশ মেমো লইবা, না হয় ক্যাশ মেমো না পাইলে অবশ্যই আইডি কার্ড ছবি রাখবা। আপনারারে কইরাম, দেখইন জানু বালা মানষর কান্দাত যুদি বাদ মানুষ বয় নানি, তে সকল মনে করে বালা মানুষ, আর বাদ মানষর কান্দাত যুদি নানি বালা দুইজন মানুষ যাতে হকলে মনে করে আউগুনো, বাদে দেখলা নি চুরর কান্দাত আইয়া আমি মন্তাজ আলীও ফাঁসি গেছি। ইতা থাকি খুব সাবধান থাকবা, দয়টা চুর আল্লাহ।